అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు లైఫ్ జోన్ హోమియోపతి క్లినిక్స్ అండ్ స్టోర్స్. ఈరోజు నేను చెప్పబోయే సమస్య అండ్ దానికి సంబంధించిన మెడిసిన్స్ గురించి మీతో షేర్ చేసుకుంటాను. సమస్య ఏంటంటే చలికాలంలో దగ్గు, పొడి దగ్గు లేదా కళ్ళెంతో కూడిన దగ్గు, పసుపు పచ్చగా లేదా నీళ్ళలా కఫంతో కలిసి రక్తం వచ్చే సమస్య అన్నమాట. ఈ సమస్యకు మనము హోమియోపతిలో ఎలాంటి మందులు ఉన్నాయో తెలుసుకుందాం. పొడి దగ్గు రాత్రిళ్ళు ఉద్రేకిస్తుంది, గొంతు బొంగురుపోతుంది, దగ్గితే నొప్పి, వెళ్ళకిల పడుకుంటే దగ్గు కొంచెం తక్కువగా ఉంటుంది, గాలి పీల్చినప్పుడల్లా దగ్గు అధికంగా వస్తుంది, నీళ్లు తాగినప్పుడల్లా దగ్గు వస్తుంది, గొంతు పట్టుకుంటారు, చల్లటి గాలికి దగ్గు ఎక్కువ అవుతుంది, బాధాకరమైన దగ్గు, రాత్రిళ్ళు తెరలుగా కాఫ్ వస్తూ ఉంటుంది, గొంతు నొప్పి, పొడిగా ఉన్న చల్లగాలి సరిపడదు. ఇలాంటి సిమ్టమ్స్కి ఏం వేసుకుంటామంటే మనము ఎకోనైట్ అనే మెడిసిన్ వేసుకుంటాం. చల్లటి గాలి ఏమాత్రం పడదు, అంగిట్లో చిలపెడుతుంది, దుమ్ము చేరినట్లు అనిపిస్తుంది, నోటికి చెయ్యి అడ్డం పెట్టుకుంటే దగ్గు కొంచెం తక్కువగా ఉన్నట్టు అనిపిస్తుంది, పొడి దగ్గు, ఊపిరాడదు, నిద్ర పట్టదు, నురుగుగా పుక్కిళ్ళుగా కళ్ళెం పడుతుంది, రాత్రిళ్ళు దగ్గు చాలా ఎక్కువగా ఉంటుంది, గొంతులో ఈక రుద్దుతున్నట్లు జిల్ల పెడుతుంది, తెరలుగా దగ్గు పడుతుంటే దగ్గు ఎక్కువగా వస్తుంటే, ఛాతీలో నొప్పిగా ఉంటే, గాలి పీల్చినప్పుడల్లా కాఫ్ వస్తూ ఉంటే మనము రూమెక్స్ అనే మెడిసిన్ వాడుకుంటాం అన్నమాట. పొడి దగ్గు తెరలుగా వస్తుంది, రాత్రిళ్ళు దగ్గు అధికంగా అవుతుంది, పడుకుంటే దగ్గు ఎక్కువగా అవుతుంది, ఏది తిన్నా నీళ్లు తాగినా మాట్లాడినా కాఫ్ చాలా ఎక్కువగా వస్తుంది, దగ్గి అలసిపోతారనమాట, చెమటలు పడుతుంది, కొండనాలిక జారినట్లుగా అనిపిస్తుంది. ఇలాంటి సిమ్టమ్స్ ఉన్నప్పుడు మనం హోమియోపతిలో హయోసియామస్ అనే మెడిసిన్ని వేసుకుంటాం. గాయాలకు ప్రత్యేక ఔషధం, స్వరపేటిక పొడి ఆరిపోయినట్లు అనిపిస్తుంది, ఛాతీ ఎముక వెనుక భాగంలో జిల పెడుతుంది, కూర్చుంటే బాగా కాఫ్ వస్తుంది, గొంతు ఆరిపోయినట్లు అనిపిస్తుంది, గాయకులకు ఈ బాధ చాలా ఎక్కువగా ఉంటుంది. ఈ సిమ్టమ్స్ ఉన్న వారికి శాంగ్వనేరియా అనే మెడిసిన్ చాలా బాగా పనిచేస్తుంది. ఫ్లూ జ్వరం తగ్గిన తర్వాత జలుబు చేసినప్పుడల్లా దగ్గు, అజీర్తి, పులితేన్పులు కూడిన దగ్గు వస్తే కూడా మనం శాంగ్వనేరియాని వాడవచ్చు. అర్ధరాత్రి దగ్గు చాలా ఎక్కువ అవుతుంది, వెళ్ళకిలా పడుకోలేరు, ఊపిరాడదు, కఫం తక్కువే, నురుగు మాదిరిగా పడుతుంది, కూర్చుంటే హాయిగా ఉంటుంది, నీరు తాగితే దగ్గు బాగా ఎక్కువ అవుతుంది, కఫంలో నెత్తురు కూడా పడవచ్చు, ఆందోళన పడిపోతారు, అస్థిమితంగా ఉంటారు, నీళ్లు తాగితే కాఫ్ ఎక్కువ అవుతుంది, విపరీతమైన కాఫ్తో విపరీతమైన ఆందోళన కలుగుతుంది. ఇలాంటి వాటికి మనం హోమియోపతిలో ఆర్సెనిక్ ఆల్బమ్ అనే మెడిసిన్ని వాడతాం. తెరలుగా ఎడతెరిపి లేకుండా కాఫ్ వస్తూనే ఉంటుంది, గాలి పీల్చినప్పుడల్లా కాఫ్ వస్తుంది, నిద్ర పట్టదు, ఫ్లూ తట్టు, కోరింత దగ్గు తగ్గిన తర్వాత బాధించే దగ్గుకు స్టిక్టా పల్మోనోరియా అనే మెడిసిన్ చాలా బాగా పనిచేస్తుంది. ఈ వీడియో మీ ఇన్ఫర్మేషన్ కోసం మాత్రమే. మీకు ఇలాంటి సిమ్టమ్స్ ఉన్నా, మీకు ఈ మెడిసిన్స్పై ఇంకా ఎక్కువ అవగాహన కావాలన్నా మీ నియర్ బై హోమియోపతి క్లినిక్స్ అండ్ స్టోర్స్ని విజిట్ చేయండి, లేదా డిస్క్రిప్షన్లో ఉన్న మా లైఫ్ జోన్ హోమియోపతి క్లినిక్స్ అండ్ స్టోర్స్ని విజిట్ చేయగలరు. థ్యాంక్ యూ ఫర్ వాచింగ్.